康乐文系圈中出名嘅猫奴，早前佢嘅爱猫患病，佢花咗好多心机时间去照顾爱猫，一直不离不弃，陪佢挨过咗最困难嘅时期。除咗猫，靓汤仲养咗一只狗，系名副其实嘅猫奴同狗奴。琴日佢 IG story 就透露俾主子咬伤，佢留言表示养小动物真系要有无比嘅耐性同爱心，特别系当佢病咗，心情唔好又要喂药嘅时候，表示自己又多咗几笪辉煌嘅战绩。又 po 咗一张影住佢手指伤痕累累嘅相，相信一班有养宠物嘅网民一定深有共鸣。